హలో గైస్, ఏంటి మెల్లో రెడ్ రెడ్ కనిపిస్తుంది ఏంటా అని చూస్తున్నారా? అదేనండి, వాటర్ ప్రూఫ్ జాకెట్. మనం ఏమైనా కింద వాటర్లో మునిగిపోతే కనుక జాగ్రత్తగా సేవ్ చేయడానికి అది వేస్తారనమాట మెల్లో. ఇప్పుడు ఏంటంటే మ్యాటర్, దూద్ సాగర్ గోవా వచ్చాం. వాటర్ ఫాల్ చూడటానికి వెళ్ళాం. దూద్ సాగర్ వాటర్ ఫాల్ చూడటానికి వెళ్ళినప్పుడు ఎంట్రన్స్లో ఒక ఒక పులులు, సింహాలు, సంథింగ్ అవన్నీ ఫోటోలు పెట్టారు. ఒడి అబ్బా భలే ఉన్నాయరా బాబు, చూడడానికి లోపల ఇంకా అద్దరిపోద్దే. అమ్మో, డోర్లు వేసుకోవాలి, విండోస్ మొత్తం డోర్లు క్లోజ్ చేసుకోవాలని చెప్పేసి కారు డోర్లు మొత్తం క్లోజ్ చేసుకున్నావా. తీరా వచ్చేప్పటికి అక్కడ ఏమీ లేదు, ఏం పుల్లేవు, గడుగుడ్డు లేవు. కానీ వాటర్ ఫాల్స్ అయితే కనుక చాలా అద్దరిపోయినాయి, సూపర్ ఉన్నాయి. అరోమర అత్తుల శివరా లాగా ఉన్నాయి, చాలా బాగున్నాయి. ఈఎంఐ కార్లు చాలా. అక్కడ నుంచి వచ్చాము. అక్కడ నుంచి ట్రావెల్ ఒక అరౌండింగ్ 5 కిలోమీటర్స్ ఉంటుంది అనమాట. 5 to 8 కిలోమీటర్స్ దాకా లోపల రావాలి. వచ్చాం, ఆ సౌండ్ టొక్క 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 కొట్టుకుంటూ వచ్చామన్నమాట. అంటే వీడియో తీయడం కూడా అవ్వలేదు, పోలీసులు సెక్యూరిటీ అవన్నీ చూశారు కదా, అట్లా ఉంటుంది మనతో. అయితే లోపలికి వచ్చాం, చాలామంది వచ్చారు. ఇక స్టార్ట్ చేద్దామా అన్నట్లుగా కింద తిరగడం స్టార్ట్ చేసాం. వెళ్ళిపోతున్నారు ఎంఐ ఎవరు, ఆల్రెడీ వాటర్ ఫాల్స్ చూసి ఎంజాయ్ చేసి వెళ్ళిపోతున్నారన్నమాట. మేము కిందకి డౌన్ అవుతున్నాం అనమాట. కింద డౌన్ అవుతున్నాం చూడండి. ఇక వాటర్ ఫాల్స్ స్టార్ట్ అయినాయి. ఇవి పై నుంచి కారుకుంటూ కిందకు వచ్చే వాటర్. అంటే మేము స్టార్టింగ్లో ఉన్నాం కాబట్టి కిందకు వస్తున్నాయి వాటర్. కొంచెం పైకి వెళ్ళిన తర్వాత మీకు, కొంచెం ముందుకు వెళ్ళిన తర్వాత పైకి వెళ్ళే వాటర్ ఫాల్స్ క్లియర్ కనిపిస్తాయి, మీరు కూడా చూస్తారు. కానీ నడుచుకుంటూ వెళ్తుంటే ఆ ఫీలింగే చాలా బాగుంది. అది చూస్తూ ఉంటే ఎంత బాగుందంటే వాటర్ ఫాల్స్ అవి చాలా బాగుంది. ఇప్పుడు చిరంజీవి వచ్చారు వాయిస్ సడన్గా. అప్పుడప్పుడు అలా వస్తుంటారులేండి, ఎందుకంటే కొంచెం ఏదో మిమిక్రీ అలా చేస్తుంటారు కాబట్టి కొంచెం అప్పుడప్పుడు యాక్టర్స్ అలా వచ్చేస్తుంటారు. ఫేస్ చూసారు ఎంత డల్గా ఉందో. కోల్డ్ అండి, కోల్డ్ తట్టుకోలేకపోయాం. ఫుల్ కోల్డ్, లిటిల్ బిట్ ఫీవర్. అయినా సరే చూడాలరా వాటర్ ఫాల్స్, ఎంజాయ్ చేయాలరా నా ఫీలింగ్తో వచ్చాం అనమాట. వచ్చాం, ఎలాగైతే చూస్తే ఎంజాయ్ చేసాం. ఫుల్ రిచ్ ఎంజాయ్మెంట్లో అలా నడుచుకుంటూ. కానీ ఈ లొకేషన్లో ఒక షూట్ కానీ చేస్తే అద్దరిపోద్ది, అరోమర అత్తుల చిదవరు అన్నట్లు ఉంటుంది. వాటర్ చూసారు ఎలాగవుతున్నాయో, బాగుడు అమ్మ ఫీల్ భలే ఉందో అంటాడు చూసావు జాతిరత్నాలు, అలా ఉంది ఫీలింగ్, చాలా బాగుంది. ఇంకా ముందుకెళ్తే ఇంకా ఉండదు చూడండి స్వామి, అద్దరిపోద్ది. అలా ముందుకెళ్ళాము చూసుకుంటూ, వాటర్ ఫాల్ దగ్గర నడుచుకుంటూ వాటర్ ఫాల్స్కి వెళ్ళాం. ఇదండి, ఆ పై ఎక్కడి నుంచో వాటర్కి వచ్చి కింద కారిపోతున్నాయి. బ్యూటీగా ఉన్నాయి వాటర్, చాలా బాగున్నాయి. చూస్తుంటే బాగున్నారు వాటర్, తాగాలన్న ఫీలింగ్ వచ్చింది. ఎందుకంటే అంత నీట్గా ఉన్నాయి అనమాట. అక్కడ అది గద్దు అది ఇంకా జూమ్ పైకి, అక్కడక్కడ ఆ పై నుంచి కారుతున్నాయి అనమాట వాటర్. దగ్గరగా ఉండి చూస్తే చాలా బాగుంటుంది. మీరైతే మిస్ అవ్వకుండా గోవా వెళ్ళి ఎవరైనా సరే ఈ దూద్సాగర్ వాటర్ ఫాల్స్ అయితే మిస్ అవ్వకండి, చాలా బాగుంటుంది ఆ ఫీల్. కానీ లోపలికి వెళ్ళి దిగి వాటర్లో మునిగి తేలుతుంటే అద్దరిపోద్ది. కానీ నేను తేలలేదు, ఎందుకంటే నాకు జలుబు చేసింది కాబట్టి. అదొక్కటే మైనస్. చూసారా ఆ ఫీలింగ్ లెవెల్ వేరే, అబ్బా ఫీల్ మస్తు ఉందో అన్నట్లుగా. జాతిరత్నాల్లో చాలా బాగుంది. ఆ దగ్గర వరకు కూడా తీసుకెళ్తాను చూడండి, ఎక్స్ప్లెయిన్ చేస్తున్నా. అబ్బో ఆ పైన అది ఇది అన్నట్లుగా ఎంత ఎక్స్ప్లెయిన్ చేస్తున్నాను చూడు, స్టైల్గా స్పెట్స్ పెట్టి. ఆ పైనుంచో వస్తున్నాయి వాటరు, మామూలుగా లేదు ఆ ఫీలింగ్ అనేది. ఆ వాటర్ అలా వచ్చి ఇలా కిందకు వచ్చి అలా డౌన్ అయ్యి అలా బయటికి వెళ్ళిపోతుంది అనమాట. ఎటు వెళ్తున్నాయి కూడా తెలియదు అనుకో. చుట్టూ ట్రైన్ ట్రాక్ ఉంటుంది. ఇదండి వాటర్ ఫాల్స్. కింద ఇక్కడ స్నానం చేస్తే ఉంటారు ఆ మచ్చ మామూలుగా ఉండదు చిచ్చా. మీరు మాత్రం మిస్ అవ్వద్దు, అద్దరిపోద్ది. ఆ పైనుంచి ఆ వాటర్ కింద పడుతుంటే ఆ సౌండు, ఆ ప్లస్ ఇంకోటి ఏంటంటే ఆ పైనుంచి పడుతున్నాయి కదా వాటర్, కింద మంచులాగా, అంటే గాలికి మంచులాగా వెళ్తాయి అనమాట వాటర్. కానివ్వండి ఏంటి ఇంకా. ఓహో, ఆల్రెడీ మీరు అయిపోయిందా స్విమ్మింగ్, మొత్తం అంతా అయిపోయిందా? దానికి చూస్తుంటే కింద పడి స్విమ్మింగ్ చేయాలనిపిస్తుంది, ఆ ఫీలింగ్ వచ్చేసింది. కానీ జలుబు కదా, కొంచెం కంట్రోల్ మై సెల్ఫ్ అన్నట్లుగా నేను కొంచెం ఆగాను అనమాట. చూడు పొగ మంచులాగా ఎలా పడుతుందో వాటర్, స్నోలాగా పైనుంచి పడే ఫోర్స్కి. జనాలు అయితే చాలామంది వచ్చారు. ఆ జాకెట్లు వేసుకుని దాంట్లో మునుగుతుంటే పైకి నాకు మన కింద లోపలికి అనేది వెళ్ళట్లా. లోతు ఉందండి సుమి, కొంచెం లైట్లు బిట్టుగా. కానీ ఆ వాటర్ జాకెట్స్ వేసుకున్న వాటర్ జాకెట్స్, సేఫ్టీ జాకెట్స్, సో దానివల్ల పైకి తేలుతున్నారు అన్నమాట అందరూ. ఎంజాయ్మెంట్ అయితే చాలా ఎంజాయ్ చేశారు. నేనైతే బాగా ఎంజాయ్ చేశాను.
చూడ్డానికి వ్యూ అదంతా. బాబా ఇక్కడ ఒక సినిమా తీస్తే ఉంటుంది రసమి, మామూలుగా ఉండదు. అక్కడ వాళ్ళ పర్మిషన్ తీసుకుని గవర్నమెంట్ది ఒక్క షూట్ చేస్తే అద్దరిపోద్ది. ఏంటి కానీ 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 వీడియోలు వేసినట్టుంది, వీడియోలు వేస్తుంది, వీడియో కాల్ మాట్లాడుతుంది, అర్థం కావట్లా. ఎవరిష్టం వాళ్ళండి. వాటర్ తీసావా, మామూలుగా లేదు. ఇక్కడ కుర్రోళ్ళు ఉన్నారు సార్, వాళ్ళందరూ బ్రో ఒక ఫోటో బ్రో ప్లీజ్ బ్రో ఒక ఫోటో బ్రో అని చెప్పారు. వాళ్ళందరూ ఫ్రెండ్స్ అందరూ లోపలికి వెళ్తే నేను ఒక్కడిని వాళ్ళందరూ ఫోటో తీసా. ఎందుకంటే జలుబు కదా, నేను కూడా దిగేవాడిని. ఇప్పుడు 30 సార్లు చెప్పే జలుబు, బొక్కలో జలుబు. అరే బొక్కలో జలుబు అంత వెళ్ళిన తర్వాత దూకాలు రాని మీరు అనుకోవచ్చు, మనసులో అనుకుంటారు నాకు తెలుసు. కానీ జలుబుగా నేను దూకును, సేఫ్టీ ఆలోచించాలి. అయిపోయింది, బాగా ఎంజాయ్ చేసాం. టూర్ అయితే మంచిగా ఎంజాయ్ చేసాం. వాటర్ ఫాల్స్ అయితే చాలా బాగున్నాయి, సూపర్ ఉన్నాయి. అరోమర అత్తలు సిద్ధవరలాగా ఉన్నాయి. ఇక రిటర్న్ అయిపోతున్నాం కార్లో. ఆ వీడియో తీయడం కూడా అవ్వట్లా, అదురుడికి అప్ అండ్ డౌన్, ఎగురుడి గంతులకి కారు. వెళ్ళే దారిలో ఒక టెంపుల్ కనిపించింది. ఆ టెంపుల్ దగ్గర ఆగుదాము, అసలు వాట్ అన్నట్లుగా చూద్దాకు వచ్చాను. చూసాము, చాలా బాగుంది. పురాతన కాల టెంపుల్. ఈ టెంపుల్ పేరు కూడా నాకు ఐడియా లేదు. ఏదో డ్రైవర్ వచ్చి టెంపుల్ ఎదురు వచ్చా ఏక్ బార్ దేకో అని చెప్పాడు. సరే దేక అని చెప్పి దేక్కుంటూ వచ్చి దేకేమని చూసామన్నమాట. సారీ, దేక్ అంటే మన తెలుగులో డిఫరెంట్ వర్డ్ వస్తుంది. దేక అంటే తెలుగులో చూశాను నేను అంటే హిందీలో. ఓకే, చూసాం, చాలా బాగుంది. ఆ పక్కనే ట్రైన్ సౌండ్ వినపడుతుందా, ఆ చుట్టూ ట్రైన్ అనమాట. ఆ ట్రైన్ వెళ్తూ ఉంటుంది. టెంపుల్ కూడా చాలా బాగుంది. పక్కన కూడా ఒకటి కొత్త టెంపుల్ ఏదో కడుతున్నారు ఈ లెఫ్ట్ సైడ్ ఇక్కడ. ఇది కూడా చూసాము, శంకుస్థాపన చేసినట్టున్నారు, మొత్తం కన్స్ట్రక్షన్ జరుగుతుంది. అలా టూర్ మొత్తం కంప్లీట్ చేసామండి, చాలా బాగుంది. మీరైతే గోవా వెళ్తే కనుక దూద్సాగర్ వాటర్ ఫాల్స్ మిస్ అవ్వద్దు. ఇంకా రిటర్న్ వెళ్తాం, ఇంకా చూసుకోండి. ఇక రిటర్న్ వెళ్ళిపోయే దగ్గరలో చెక్ పోస్ట్ లాగా ఉంటాయి కదా, పోలీసులు ఎంట్రన్స్ అవుటింగ్ మొత్తం క్లోజ్ ఆపుతారు కదా, అక్కడ ఆపేశాను. టోకెన్ చూపించాం, కార్ టోకెన్. చలో గో అన్నాడు ఇంగ్లీష్లో. జంప్. ఇక వచ్చేదారిలో కొంచెం వాటర్ అవి ఇవి ఫుల్గా ఉన్నాయి. ఆ వాటర్ దాటుకుంటూ వచ్చానమాట. వీళ్ళు సేఫ్టీ కోసం ఆ జాకెట్లు అందుకే ఇచ్చింది, ఎక్కడ పడిపోతే ఎక్కడ మునిగిపోతామని చెప్పేసి. ఎనీవే టూర్ అయితే చాలా బాగుంది. వాటర్ ఫాల్స్ అయితే చాలా బాగున్నాయి, దూద్సాగర్ వాటర్ ఫాల్స్. మీరైతే మిస్ అవ్వద్దు. ఓకే, నా ఛానల్ ఎవరైతే సబ్స్క్రైబ్ చేసుకోలేదు ప్లీజ్ సబ్స్క్రైబ్ చేయండి, లైక్ చేయండి, కమెంట్ చేయండి. బాబా.